హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 51 మరియు 52 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈరోజు ఈ నిత్యం భాగవత సేవ అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 51వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. తాం శశం సూర్జనారాజ్ఞీ తాం శశి సూర్జనారాజ్ఞీ తాం శశం సూర్జనారాజ్ఞీ దిష్ట్యా తే పుత్ర ఆర్తిహా. దిష్ట్యా తే పుత్ర ఆర్తిహా. దిష్ట్యా తే పుత్ర ఆర్తిహా. ప్రతిలబ్ధ చిరం నష్టో. ప్రతిలబ్ధ చిరం నష్టో. ప్రతిలబ్ధ చిరం నష్టో. రక్షితా మండలం భువః.
रक्षितामण्डलं भुवः रक्षितामण्डलं भुवः रक्षितामण्डलं भुवः रक्षितामण्डलं भुवः रक्षितामण्डलं भुवः तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः तां शंसुर्जनाराज्ञीं तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः तां प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्रार्तिः प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः तां सरलादेवी माताजी किशन प्रभु। हरे कृष्ण प्रभु। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षितामण्डलं भुवः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षितामण्डलं भुवः। धन्यवाद प्रभु जी। बाल सरस्वती माताजी, विशालवती माताजी। हरे हरे कृष्ण प्रभु जी। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धं चिरं नष्टो रक्षितामण्डलं भुवः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्रार्तिः प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः। हरे कृष्ण प्रभु जी, धन्यवाद। हरे कृष्ण। श्रीलता माताजी, मंजुभाषिणी माताजी, कोटेश्वरी माताजी। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्रार्तिः प्रतिलब्धश्चिरं नष्टो रक्षितामण्डलं भुवः। हरे कृष्ण प्रभु जी, धन्यवाद प्रभु जी। हरे कृष्ण प्रभु जी, प्रणाम। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षितामण्डलं भुवः। धन्यवादाలు प्रभु जी। हरे कृष्ण गुरुजी। तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्रार्तिः प्रतिलब्धचिरं नष्टो रक्षितामण्डलं भुवः। हरे कृष्ण गुरुजी। ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాం. హరే కృష్ణ. తాం సునీతి మహారాణిని శశంసుసుః కీర్తించిరి జనాః జనులు రాజ్ఞీం ఓ రాణి
ఓ రాణి దిష్ట్యా దృష్ట్యా భాగ్యవశమున భాగ్యవశమున తే నీ యొక్క నీ యొక్క పుత్రః పుత్రుడు పుత్రుడు ఆర్తిః నీ వేదనలను రూపుమాపును మాపును ప్రతిలబ్ధః ఇప్పుడు తిరిగి వచ్చెను తిరిగి వచ్చి చిరం చిరం చిరకాలము నుండి చిరకాలము నష్టః నష్టః దూరమయ్యుండి రక్షిత రక్షిత రక్షించును రక్షించును మండలం భువః భూగోళమును భావముగా శ్రీల ప్రభుపాదుల వారు శ్రీల ప్రభుపాదులు జయ. పురవాసులు రాణిని ఇట్లు కీర్తించిరి. ఓ రాణి, చాలా కాలము కిందట నీకు దూరమైన నీ పుత్రుడు భాగ్యవశమున ఇప్పుడు తిరిగి వచ్చినాడు. కనుక అతడు చిరకాలము నిన్ను రక్షించగలడని నీ సమస్త వేదనలను రూపుమాపగలడని తోచుచున్నది. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 52వ శ్లోకము. హరే కృష్ణ. అభ్యర్చితస్త్వయా నూనం అభ్యర్చితస్త్వయా నూనం భగవాన్ ప్రణతార్తిః భగవాన్ ప్రణతార్తిః భగవాన్ ప్రణతార్తిః యదను ధ్యాయినో ధీరా యదను ధ్యాయినో ధీరా మృత్యుం జిగ్యు సుదుర్జయం మృత్యుం జిగ్యు సుదుర్జయం మృత్యుం జిగ్యు సుదుర్జయం
अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा अभ्यर्चितस्त्वया मौनं भगवान् प्रणतार्तिहा अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञु सुदुर्जयम् यदनुध्यायिनो धीरा मृत्युं जिघ्नुर्जयम् यदनुध्यायिनो धीरा मृत्युं जिज्ञु सुदुर्जयम् यदनुध्यायिनो धीरा जिघ्नुर्जयम् अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञु सुदुर्जयम् अभ्यर्चितस्त्वया भगवान् सुदर्जयम् हरे कृष्ण। भवानी माताजी, वैएस लक्ष्मी माताजी। हरे कृष्ण प्रभु जी। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। धन्यवाद प्रणम। कृष्ण प्रभु जी प्रणाम। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। हरे कृष्ण। हरे कृष्ण। वसंतबाई माताजी, नागरत्न माताजी। हरे कृष्ण प्रभु जी प्रणामालु। अभ्यर्जिता स्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिह्ु सुदर्जयम्। हरे कृष्ण प्रभु जी प्रणाम प्रभु जी। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। नीरजा माताजी, चामुंडेश्वरी माताजी। हरे कृष्ण प्रभु जी प्रणाम। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। धन्यवाद। हरे कृष्ण प्रभु प्रणमालु। अभ्यर्जितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। हरे कृष्ण प्रभु। सुमिकी साध्वी देवीदासी माताजी, वेंकट नरसिंहदास प्रभु। हरे कृष्ण प्रभु जी प्रणमालु। अभ्यर्चिता स्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदुर्जयम्। हरे कृष्ण प्रभु जी। हरे कृष्ण। सरला देवी एम माताजी, बापिरेड्डी प्रभु। हरे कृष्ण प्रभु जी प्रणमामि। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदर्शयम्। धन्यवाद। हरे कृष्ण प्रभु जी। अभ्यर्चितस्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदर्जयम्। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण। शिष्कला माताजी, राजेश्वरी माताजी।
ప్రభుజీ భాష్యం చదువుతాను ప్రభుజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అభ్యర్చితస్త్వయా నూనం భగవాన్ ప్రణతాతిహ యదనుధ్యాయినో ధీరా మృత్యుం జిగ్యు సుదర్జయం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అభ్యక్షితస్త్వయా నూనం భగవాన్ ప్రణతాతిహ యదనుధ్యాయినో ధీరా మృత్యుం జిగ్యు సుదుర్జయం. హరే కృష్ణ. చంద్రావతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. అభ్యర్చితస్త్వయా నూనం భగవాన్ ప్రణతాతిహ యదనుధ్యాయినో ధీరా మృత్యుం జిగ్యు సుదుర్జయం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. అభ్యర్చితస్త్వయా నూనం భగవాన్ ప్రణతాతిహ యదనుధ్యాయినో ధీరా మృత్యుం జిగ్యు సుదుర్జయం. హరే కృష్ణ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, భారతీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామ్. అభ్యర్చితస్త్వయా నూనం భగవాన్ ప్రణతార్తిః యదనుధ్యాయినో ధీరా మృత్యుం జిగ్యుః సుదర్జయం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామం. అభ్యర్చితస్త్వయా నూనం భగవాన్ ప్రణతార్తిః యదనుధ్యాయినో ధీరా మృత్యుం జిగ్యుః సుదర్జయం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. అభ్యర్చితః, అభ్యర్చితః అర్చింపబడి, త్వయా నీచే నూనం అయినను భగవాన్ దేవదేవుడు ప్రణత ఆర్తిః ఘోర ప్రమాదము నుండి భక్తులను రక్షించువాడు. యత్ యవ్వానిని అనుధ్యాయినః ఎడతెగక ధ్యానించుచు ధీరాః సాధు మహాత్ములు మృత్యువును జిగ్యుః జయింతురు సుదుర్జయం జయింప సాధ్యము గాని. భావము. భావం వై శ్రీల ప్రభుపాదులు వారు. ప్రియమైన రాణి, ప్రణతార్తి హరుడగు భగవానుని నీవు తప్పక అర్చించి ఉండవచ్చును. ఆ దేవదేవుని ఎడతెగక ధ్యానించు ధీరులు జన్మ మృత్యువులను దాటగలరు. ఆ పూర్ణత్వము మిగుల దుర్లభమైనది. హరే కృష్ణ. శశికళ మాత. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. భాష్యం పై జయశ్రీల ప్రభుపాదుల వారికి జై. సునీతి తన పుత్రుడగు ధ్రువుని చిరకాలము కిందట కోల్పోయాను, కానీ అతని అభావమున ఆమె ప్రాణతాతి హరుడగు
శ్రీకృష్ణుని ఎల్లప్పుడూ ధ్యానించెను. అనగా గృహమును వీడిన పిమ్మట మధువనమున ధ్రువుడు తీవ్ర తపము ఆచరించగా అతని రక్షణమును శుభమును కోరుచు సునీతి ఇంటి వద్ద దేవదేవుని ప్రార్థించెను. అనగా తల్లి కుమారుడు ఇరువురును భగవానుని అర్చించి దివ్య వరదానమును పొందగలిగి. సుదుర్జయం అను పదము ఇచ్చట ప్రధానమైనది. ఎవ్వడును మృత్యువును జయింపలేడని ఆ విశేషణము సూచించుచున్నది. ధ్రువుడు గృహమును వీడినప్పుడు అతడు మరణించెననియే తండ్రి భావించెను. కేవలం 5 ఏళ్ల వయసు కలిగిన రాకుమారుడు ఇల్లు విడిచి అడవికేగినచో నిక్కముగా అతడు మరణించిన వాడనే భావింపవలసి వచ్చును. అది సర్వసామాన్యం. కానీ ఇచ్చట ధ్రువుడు భగవత్ కృపచే రక్షింపబడుటయేగాక మహోత్కృష్ట వరమును కూడా బడిసి ఉండెను. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. ఇది ఈరోజు ఈ శ్లోకమునకు ఇవ్వబడినటువంటి భాష్యము. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతల స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామినే. నమస్తే సరస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ భాగవతంలో మనము ఆ ధ్రువుడు గృహానికి తిరిగి వచ్చినటువంటి సందర్భంలో అక్కడ ఆ జరుగుతూ ఉన్నటువంటి సంఘటనలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే మరి ఎదురుగా వచ్చినటువంటి తండ్రికి తల్లులకు సహోదరుడితోనూ ఆప్యాయంగా వారి యొక్క పరామర్శలు జరిగినటువంటి సందర్భాన్ని మనము చూసినటువంటిది. సో తదుపరి ఇక సునీతి విషయాన్ని గురించి ప్రస్తావిస్తూ చెప్తూ ఉన్నటువంటి సందర్భంలో మనకి నిన్నటి శ్లోకాలలో చూసినటువంటి అంశాలు. సునీతి
తన ప్రాణము కన్నను ప్రియమైనటువంటి పుత్రుణ్ణి ఆలింగనం చేసుకొని మరి ఆ బాలుడి యొక్క శరీర స్పర్శ చేత ఎంతో ఆనందాన్ని పొందినదై తాను అంతకు ముందు పొందినటువంటి దుఃఖాలన్నిటినీ కూడా మర్చిపోయినది అని చెప్తూ ఇంకా మైత్రేయ ముని విదురుడితో చెప్తున్నారు, ఓ వీరుడైనటువంటి విదురా, సునీతి వీరమాత, ఆమె కన్నీరు అంటే ఆనంద బాష్పాలుగా వస్తూ ఉన్నటువంటి ఆమె యొక్క కన్నీరు స్తనముల నుండి కారుచున్న క్షీరంతో కలిసి ధ్రువుని దేహమును తడిచివేశను. అంటే ఆ విధంగా ధ్రువుడు ఏ విధంగా అయితే ఆలయాలలో ఉన్నటువంటి శ్రీమూర్తులు మరి ఆ పాలు పెరుగు జలాల చేత శుద్ధి చేయబడతారో అంటే అభిషేకించబడతారో ఆ విధంగా ధ్రువుడు కూడా ఇక్కడ మరి ఆ శుద్ధమైనటువంటి స్థితిలో అభిషేకించబడినట్లుగా తడిచినటువంటి అది పరమమంగళకరమైనటువంటి స్థితిని సూచిస్తుంది. అంటే ఆ విశుద్ధమైనటువంటి స్థితిని సూచిస్తుంది. శుద్ధి కావించబడినటువంటి పాలు అనేటువంటిది సాధారణంగా అది సాత్వికమైనటువంటి స్థితికి చిహ్నంగాను, శుద్ధత్వానికి సాత్వికమైనటువంటి దానికి పాలు చిహ్నంగా ఉండేటువంటిది. మరి తదుపరి నీరు అనేటువంటిది శుద్ధీకరణ. సో కనుక మరి ధ్రువుడు ఆ విధంగా పవిత్రీకరించబడ్డాడు అనేటువంటి ధోరణిలో మనము చూసినటువంటిది. సో మరి అలాగే వీరుడు అనేటువంటి విషయానికి కూడా మనకి అంతకుముందు శ్రీల ప్రభుపాదుల వారు మరి మరి ఎవరు ధీరుడు అనేటువంటి వీరుడు అనేటువంటి దానికి మరి పరమభక్తులైనటువంటి చైతన్య అంటే సాక్షాత్ మహాప్రభు దేవదేవుడైనటువంటి చైతన్య మహాప్రభువు రామానందరాయని ప్రశ్నించినప్పుడు ఆయన చెప్పింది, కృష్ణ భక్తుడైనటువంటి వాడుడే సుప్రసిద్ధమైనటువంటి వ్యక్తిగా అంటే వీరుడుగాను ధీరుడుగాను అంగీకరించబడేటువంటిది అనేది సమాధానం వచ్చినటువంటిది చూసాం. సో ఇక అక్కడ ఆ విధంగా ఎప్పుడైతే సునీతి వీరమాత అయినటువంటి సునీతి ఆ విధంగా ఆనందాన్ని అనుభవిస్తూ తన పుత్రుడిని మరి ఆలింగనం చేసుకొని ఆ శరీర స్పర్శ ద్వారా ఆమె తన యొక్క మరి క్షీరం ద్వారా మరియు కన్నీటి ద్వారా అంటే కళ్ళ నుంచి వచ్చినటువంటి ఆ నీటి ద్వారా ఆయనను తడిపి వేసినది అని చెప్పినటువంటి అంశాన్ని చూసాం. సో ఇంకా అక్కడ జరుగుతూ ఉన్నటువంటి ఆ సంఘటనను చూస్తూ అక్కడ ఉన్నటువంటి, ఎందుకంటే అంతఃపురంలో సరే రాజు చేత ఆ విధంగా ఆదరణ పొందినా పొందకపోయినా రాణి అంతఃపురంలో ఉండేటువంటి రాణులకు సెలికత్తలు ఆ జనాలు ఇక్కడ ఉండేటువంటిది ఉంటుంది. సో ఆమెతో పాటుగా ఉన్నటువంటి వాళ్ళు ఇన్ని రోజులు ఆమె పడుతూ ఉన్నటువంటి కష్టాలను చూసినటువంటి వాళ్ళు ఆమె పడుతున్నటువంటి బాధను చూసి ఆమెను ఈ విధంగా కీర్తిస్తూ ఉన్నారు. తాం శశంసు జనా రాజ్ఞీం దిష్ట్యా తే పుత్ర ఆర్తిః ప్రతిలబ్ధ చిరం నష్టో రక్షిత మండలం భువః. సో అక్కడ ఉన్నటువంటి వారందరూ కూడా ఆ సునీతి మహారాణి అయినటువంటి ఇక్కడ రాణి అయినటువంటి సునీతిని కీర్తిస్తూ, వాస్తవానికి ఆ ఉత్తానపాదుడి యొక్క మొదటి భార్య ఆమె, కానీ ఇంద్రియ భోగ వాంఛలతో అతడు సురుచికి అనురక్తుడై ఈమెను నెగ్లెక్ట్ చేసినటువంటిది మనము చూసినట్టు అంతకుముందు. సో కనుకని ఇక్కడ మరి ఆ పురవాసులందరూ కూడా అక్కడ ఉన్నటువంటి వాళ్ళంతా ఆ సునీతిని ఈ విధంగా కీర్తిస్తూ ఉన్నారు అని చెప్తున్నారు. ఓ రాణి, చాలా కాలం కిందట నీకు దూరమైనటువంటి నీ పుత్రుడు, ఎందుకంటే 6 నెలలు 5-6 నెలల నుంచి దూరమైనటువంటి ఆ పుత్రుడు నీ యొక్క అదృష్టం కొలది నీ యొక్క భాగ్యవశమున ఇప్పుడు అతడు తిరిగి వచ్చాడు. సో తిరిగి వచ్చినటువంటి నీ పుత్రుడు నిన్ను చిరకాలంగా రక్షించగలడు. ఇంతకుముందు ఆమె
భర్త చేత ఆదరణ లేనటువంటిది, పుత్రుడు కూడా దూరమైనటువంటి బాధనలో, రక్షణ లేని భావనలో ఆమె జీవితాన్ని గడుపుతూ ఉన్నటువంటిది. సో కనుక ఇక్కడ ఉన్నటువంటి వాళ్ళ ఆ జనులందరూ కూడా అంటుంది, ఇక నిన్ను నీ యొక్క పుత్రుడు తిరిగి వచ్చాడు కనుక నిన్ను అతడు రక్షించగలడు. నీ యొక్క సమస్తమైనటువంటి వేదనలు ఏవైతే ఉన్నాయో అవన్నీ కూడా అతని యొక్క ఆలనలో, ఆయన యొక్క రక్షణలో అవన్నీ కూడా నీకు తొలగిపోతాయి అని మాకు అనిపిస్తూ ఉందమ్మా అంటూ వాళ్ళు అంటూ ఉన్నటువంటి. సో ఇంకా వాళ్ళు మరి అంటూ ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. అభ్యర్చిత త్వయా నూనం భగవాన్ ప్రణితార్తిహ. ఇక్కడ భగవాన్ ప్రణితార్తిహ అంటే ఆ దేవదేవుడు ప్రణత ఆర్తిహ. ఆ ప్రణతార్తిహ అంటే ఆ ఘోరమైనటువంటి ప్రమాదము నుండి రక్షించేటువంటి వాడు ఆ దేవదేవుడు. మరి అటువంటి దేవదేవుడిని అనుధ్యాయిన ధీరాహ. సో ఎవరైతే నిరంతరము ఎడతెగకుండా ధ్యానిస్తూ ఉంటారో అటువంటి సాధు మహాత్ములు మృత్యుం జిగ్యు సుదుర్జయం. జయింపరా అనేటువంటిది, సాధారణులు జయింపరా అన్నటువంటిది ఏదైతే ఉందో, ఆ జన్మ మృత్యు పరంపర ఘోరమైనటువంటిది ఏదైతే ఉందో, మరి ఆ జనన మరణాలే ఘోరమైనటువంటి జన్మ మరణ చక్రాల్లో ఉండేటువంటి. సో కనుక మరి అటువంటి దానిని బయటపడవేయగలిగేటువంటి మరి ఆ సాధు మహాత్ములకు మాత్రమే సాధ్యమయ్యేటువంటి ధీరులకు, అంటే ఆ భగవంతుని యొక్క భక్తులకు, కృష్ణ భక్తులకు సాధ్యమయ్యేటువంటి దాన్ని మరి ఇప్పుడు మీరు దాటగలరు అనిపిస్తుంది. ఎందుకంటే నీవు మీ కుమారుడు ఆ భగవంతుణ్ణి ఆశ్రయించి నిరంతరము ధ్యానించి ఉన్నటువంటి కారణంగా, అందుకే ఇక్కడ చెప్తున్నారు, ఓ ప్రియమైన రాణి, ప్రణతార్తి హరుడగునటువంటి అంటే ఘోరమైనటువంటి మరి ఆ ప్రభావాలన్నిటిని కూడా, ప్రమాదాలన్నిటి నుండి కూడా బయటపడవేయగలిగేటువంటి వాడు అయినటువంటి ఆ దేవదేవుడు ని నీవు ఆశ్రయించి ఉంటావు. ఎందుకంటే ఆ దేవదేవుణ్ణి ఎడతెగక ధ్యానించేటువంటి ధీరులు జన్మ మృత్యువుల నుండి దాటగలుగుతారు. అటువంటి పూర్ణత్వము, ఈ జనన మరణ చక్రాల నుండి దాటిపోవడమే నిజమైనటువంటి పూర్ణత్వము, అదే ముక్తి. ఈ బద్ధ జీవనము నుండి బయటపడడమే ముక్తి కదా. మరి అదే కదా జనన మరణ చక్రాలకు అతీతంగా ఈ దేహాత్మ భావనల నుండి బయటపడేటువంటి విధమే నిజమైనటువంటి ముక్తి కదా. సో అటువంటి పూర్ణత్వము అనేటువంటిది చాలా దుర్లభమైనటువంటిది. అటువంటిది మీకు సాధ్యమైనట్లుగా అనిపిస్తూ ఉంటుంది. కారణం ఏంటంటే దేవదేవుడైనటువంటి ప్రణతార్తి హరుడైనటువంటి అంటే ఘోరమైనటువంటి ప్రమాదాల నుండి భక్తులను రక్షించేటువంటి వాడైనటువంటి ఆ భగవాను నీవు తప్పక అర్చించి ఉండొచ్చు. అందుకే నీకింతటి అదృష్టం కలిగిందమ్మా అంటూ వాడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మనకి ఆ సునీతి తన పుత్రుడైనటువంటి ధ్రువుణ్ణి కోల్పోయినటువంటి పరిస్థితి, ఒక రకంగా లేడు అనేటువంటి భావనలోనే ఉన్నాడు ఆ ఉత్తానపాదుడు. కానీ మరి ఆ ధ్రువుడు ఆధ్యాత్మిక ఆచార్యుని యొక్క అనుగ్రహం వలన, ఎందుకంటే నేరుగా భగవంతుణ్ణి దరిచేరడం అనేటువంటిది అసాధ్యమయ్యేటువంటి విషయము అని చెప్తూ ఉంటుంటారు. అటువంటిది ఎందుకంటే మనకి భగవంతునికి ఎంతో దూరము ఉంటుంది అని చెప్తుంటారు. మనకి ఒక పెద్ద వృక్షం ఉంది అనుకోండి,
ఆ వృక్షం పైన పెద్ద మంచి చెట్ల పైన ఆ చెట్టు పైన మంచి ఫలాలు ఉంటే అవి భగవంతుడిలాగా ఉంటే మనము ఈ భౌతిక జగత్తులో బద్ధ జీవితాన్ని గడుపుతూ ఉన్నటువంటి వాళ్ళము చిన్న చిన్న సూక్ష్మమైనటువంటి చీమలు మాదిరి వాళ్ళము అని చెప్తాం. మరి ఆ చీమలు అక్కడికి వెళ్ళి అంత ఎంతో ఉన్నతమైనటువంటి శిఖరాల్లో ఉన్నటువంటి ఆ పండ్లని అంటే ఎత్తులో ఉన్నటువంటి పండ్లను అనుభవించాలి అంటే వాటికి చాలా దుర్లభమైనటువంటి పరిస్థితి, అవి అక్కడికి వెళ్ళి తీసుకోవడం. కానీ అప్పుడప్పుడు వాటికి అదృష్టం కలుగుతుంది, కిందనే ఉండి ఆ మాధుర్యాన్ని పండ్ల రసాన్ని అనుభవించగలుగుతారు. ఎప్పుడంటే ఆ పండ్లను అప్పుడప్పుడు అక్కడికి వెళ్ళి చిలక కొడుతూ ఉంటుంది. ఈ చిలక అనేటువంటిది అంటే మనకి ఆధ్యాత్మిక గురువు అని చెప్తూ ఉంటుంటారు. సో ఆ గురువు కొడుతూ ఉన్నప్పుడు దాని ముక్కు నుండి కొన్ని రసం కొంత కింద పడుతూ ఉంటుంది. అది మనకి అందించబడేటువంటి ఆ భావనలు, గురువు ద్వారా ఇవ్వబడేటువంటి జ్ఞానం. కింద ఉండి కూడా ఆ సీమలు దాన్ని చేయగలుగుతాయి. అలా విధంగా ఈ బద్ధ జీవనంలో ఉన్నటువంటి మనము ఆ గురువు ద్వారా, గురు అనుగ్రహం ద్వారా భగవంతుని యొక్క మాధుర్య రసాన్ని మనము పొందగలుగుతాము అని చెప్తూ ఉంటుంటారు. సో అలా ధ్రువుడికి ఆ విధంగాను, అలాగే మరి ఆ సునీతి కూడా భక్తురాలైనటువంటి సునీతి కూడా ఆ విష్ణు భగవాన్ని ఎందుకంటే మొదటగా తన పుత్రుడైనటువంటి ధ్రువుడికి ఆ విష్ణు భగవాన్ని ఆశ్రయించమని చెప్పింది కూడా ఆవిడే. సో కనుక మరి అక్కడ ఆయన ధ్రువుడు ఆ మధువనములో ఉండే తీవ్రమైనటువంటి తపమును ఆచరిస్తూ ఉన్నటువంటి సందర్భంలో మరి ఇంటి నుండి వెళ్ళిపోయినటువంటి తన పుత్రుడికి రక్షణ కోసం ఆ భగవంతుణ్ణి ఆమె అర్చించి ఉండవచ్చు. కనుకనే వారిద్దరూ కూడా ఆ దివ్య వరదానాన్ని పొందగలిగారు. ఏంటి ఇక్కడంటే ఇక్కడ చెప్తున్నట్లు, ఈ శ్లోకంలో చెప్తున్నట్లుగా సుదుర్జయం అని చెప్పబడేటువంటి అంటే జయింప సాధ్యం కానటువంటి దాన్ని, ఎందుకంటే మృత్యువుని ఎవడు కూడా జయింపలేనటువంటి మరి అటువంటి ఆ జనన మరణ చక్ర మృత్యు పరంపరల నుండి బయటపడవేయగలిగేటువంటి వాడు ఆ దేవదేవుడైనటువంటి ఆ ముక్తిపతి అయినటువంటి ముక్తి ప్రదాత అయినటువంటి ఆ దేవదేవుడు మాత్రమే చేయగలిగేటువంటిది. సో కనుక మీరు ఆ దేవదేవుణ్ణి ఆశ్రయించి ఉంటారు. ఎందుకంటే ధ్రువుడు గృహమును వీడినటువంటి సందర్భంలో అతడు మరణించి ఉండవచ్చేమో అని ఉత్తానపాదుడు భావించినటువంటిది. ఎందుకంటే చాలా చిన్నవాడు, అడవుల్లో ఉన్నటువంటి సో కానీ భగవంతుని యొక్క కృప ఎంతటిదంటే ఏ పరిస్థితులలోనైనా, ఎక్కడ ఉన్నా, ఎంతటి అతమలోకాలలో ఉన్నా ఆ భగవంతుడు తన యొక్క భక్తులను రక్షిస్తూ ఉంటాడు అనేటువంటిది మనము ఆ భగవంతుని యొక్క లీలలలో భాగంగా మనము తెలుసుకోగలిగేటువంటిది. సో ఎందుకంటే ఆ భగవంతుడు తన యొక్క భక్తులను రక్షించడము, అలాగే ధర్మ పరిరక్షణ కొరకు ఆ భగవంతుడు అనేకమైనటువంటి అవతారాలు తీసుకునేటువంటిది. స్వయంగా తానే వస్తూ ఉంటాడు. అవసరాన్ని బట్టి తన యొక్క ఆయన వివిధ అవతారాల్లో వస్తూ ఉంటారు. అందుకే మనకి భగవద్గీతలో చెప్తూ పడుతుంది, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య. సో అంటూ మరి ఆ ధర్మ పరిరక్షణ కోసం ఆ భగవంతుడు అవతరించేటువంటి వివిధ యుగాలలో యదా యదా ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి ఇక్కడ హాని కలుగుతూ ఉంటుందో ఆయా సమయాలలో నన్ను నేను సృజించుకుంటాను అని చెప్తుంటారు. మరి అటువంటి ఆ దేవదేవుడైనటువంటి భగవానుడు అవతారాలు తీసుకున్నటువంటి వాటిలో ఈరోజు మనకి ఒక పవిత్రమైనటువంటి రోజు. ఈరోజు మాఘ శుక్ల ద్వాదశి కదా. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్.
ఈరోజు స్పెషల్ వరాహ ద్వాదశి ప్రభుజీ. వరాహ ద్వాదశి ప్రభుజీ. ఎస్ మాత. ఈరోజు ఈ వరాహ ద్వాదశి మాఘ శుక్ల ద్వాదశి రోజు ఇది వైష్ణవ విధానాల్లో పవిత్రమైనటువంటి దినం. ఇది ఆ మహావిష్ణువు, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు మనకి వరాహ రూపంలో, యాక్చువల్గా మనకి భాగవతంలో 2 వరాహ అవతారాలు వచ్చాయని చెప్తుంటారు. అవన్నీ మనం చూడొచ్చు. సో ఇక్కడ ముఖ్యంగా ఆ వరాహ అవతారంలో ముఖ్యంగా ఇక్కడ చెప్తున్నటువంటిది ఏంటంటే, ఆ హిరణ్యాక్షుడు భూమిని సముద్రంలో ముంచినప్పుడు ఆ వరాహ రూపంలో ఆయన వచ్చేసి భూమిని తన దంతాలపై ఎత్తి నిలిపినటువంటి సందర్భంగా చెప్తూ ఉంటారు ఆ భగవంతుడు. సో ఇది మరి ధర్మ పరిరక్షణ. ఎందుకంటే భక్తుల యొక్క పరిరక్షణ చిహ్నంగా చెప్తూ ఉంటుంటారు. సో తన భక్తులను కాపాడుకు ఎంతటి స్థితిలోకి దిగజారిపోయింది. ఎందుకంటే భూమి ఎక్కడో లోకాల్లో అడుగుకి, సముద్ర అడుగు భాగాలలోకి తీసుకుపోయినా కూడా ఆయన మరి ఆ భగవంతుడు కాపాడాలి అనుకున్నప్పుడు ఎక్కడ ఉన్నా, ఏ పరిస్థితులలో ఉన్నా, ఎందుకంటే ధ్రువుడు అరణ్యంలో చిన్న పిల్లవాడు అయినా రక్షించబడ్డాడు. అలాగే మరి ఆ సునీతి అంతఃపురంలో తన భర్త చేత, మహారాజ్ చేత ఆదరణ పొందకుండా ఉన్నటువంటి సందర్భాలలో కూడా ఆమెను కాపాడుకుని రక్షించినటువంటి వాడు. ఎందుకంటే ఆమె ఆ భగవంతుడిని ఆశ్రయించినటువంటిది ఆ సునీతి. ఎందుకంటే మనకి ఇంతకుముందు చెప్తున్నట్లుగా భగవద్గీతలోని సాక్షాత్తు కృష్ణ భగవానులు వారు చెప్తూ ఉంటారు, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత. ధర్మానికి అంటే హానికరమైనప్పుడు భగవంతుడు అవతరిస్తూ ఉంటాడు అనేటువంటి ఆ విషయాల్లో మనకి ముఖ్యంగా ఈరోజు సందర్భంగా ఎలాగో అయితే ఈ శ్రీల ప్రభుపాదుల వారు భక్తుల పరిరక్షణ ఆ భగవంతుడు చూస్తాడు అని మనకి చెప్పబడినటువంటి లాస్ట్ లో ఇచ్చట ధ్రువుడు భగవత్ కృపచేత రక్షింపబడుటయేగాక మహోత్కృష్టమైనటువంటి వరాన్ని పొందాడు అని చెప్పబడినటువంటి. మరి ధర్మము ఎప్పుడైతే నశించిపోతూ ఉంటుందో మరి ఆ ధర్మాన్ని తిరిగి నెలకొల్పడానికి, ఎందుకంటే ఆ అధర్మం పెరిగిపోతున్నటువంటి సందర్భంలో భూమి తానే భారంగా మారినటువంటి వేళ ఆ భగవంతుడు అవతారాలు తీసుకుంటాడు అని చెప్తుంటారు. అందుకే ఆ ధర్మము, సత్యము, ఈ భూమి ఎప్పుడైతే నీటిలో ముంచబడిందో ఆ సందర్భంలో ధర్మం, సత్యం, జీవన వ్యవస్థ అన్ని కూడా ప్రమాదంలో పడినది అని చెప్తారు. సో ఆ సందర్భంలో మరి అందుకే ఆయన తనను తాను సృష్టించుకునేటువంటి ఆయా యుగాలలో ఆయా పరిస్థితులను బట్టి, అంతకుముందు మత్స్య అవతారంలో వచ్చారు, కూర్మ అవతారంలో వచ్చారు, నరసింహ అవతారంలో వచ్చారు, స్వయం భగవానుడు వస్తూ ఉంటుంటారు. సో ఇక్కడ ఆయన ఒక సాధారణమైనటువంటి వరాహ రూపంలో మరి వచ్చి ఆ భూమిని తన యొక్క దంతాల పైన ఎత్తి ధర్మాన్ని రక్షించడము, జీవ వ్యవస్థను తిరిగి పునఃస్థాపించినటువంటి సందర్భం. కాబట్టి మనము మన యొక్క ధర్మాన్ని వదలకుండా ఉంటే ఆ భగవంతుడు ఎంతటి అధమస్థితిలో ఉన్నా ఎక్కడికైనా వచ్చి తన భక్తులను రక్షించగలడు అనేటువంటిది అనే ఇది మనకి ఈ సందర్భంగా ఈ వరాహ అవతారం ద్వారా మనము తెలుసుకోవలసినటువంటిది. సో ఈ భగవంతుడు ఆ విధంగా అవతారాలు తీసుకుంటూ తన యొక్క భక్తులను, తర్వాత ఈ వ్యవస్థలో ఉండేటువంటి అంశాలను ఆయన ఎప్పుడు కూడా రక్షిస్తూ ఉంటాడు అనేటువంటిది మనము చూస్తూ ఉన్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.